అందరికీ నమస్కారం. వెల్కమ్ టు అవర్ ఛానల్ అమ్మమ్మతో నేను. ఇవాళ మనం ఒక మంచి పార్టీ స్టార్టర్ చేసుకోబోతున్నాం. అలానే బర్త్డే సిరీస్ కాదు, అది అయిపోయింది. ఏమైనా కిటీ పార్టీలు కానీ అలాంటి వాటికి బర్త్డే పార్టీ కూడా బాగుంటుంది మరి. సో అవును, అలాంటి రెసిపీ చేసి చూపించబోతున్నాం. అదేంటో తెలుసుకోబోయే ముందు ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. థంబ్నైల్ చూసి మాత్రం మీరు ముందే ఏది డిసైడ్ అవ్వద్దు. సో ఇది కూడా నేను స్టార్టింగ్ లోనే చెప్పేస్తున్నాను. మరీ అంత భయంకరమైనది ఏం కాదు, చాలా బాగుంటుంది. కానీ చూసిన వెంటనే కొంచెం ఆడ్గా కూడా అనిపిస్తూ ఉంటుంది. అలాంటి వీడియో ఇవాళ చేయబోతున్నాను. సో మీ ఎక్స్పెక్టేషన్స్ అన్నీ ఏవో పైకి ఉండి ఉంటాయి, అవేం కాదు. మనం ఇవాళ మంచి స్టార్టర్ చేసుకోబోతున్నాం, బేబీకార్న్ సిగార్స్. సో సిగార్స్ అనగానే గుర్తొచ్చే సిగరెట్స్ కదా. సో ఇదేదో సిగరెట్స్ని ఎంకరేజ్ చేసే వీడియో అయితే కాదు, జస్ట్ షేప్ అలా ఉంటుంది కాబట్టి ఆ పేరు అంతే. ఈ వీడియో నేనే కాదు, చాలా మంది చేసి ఉంటారు. మీ ఇంట్లో కూడా మీరు ఈ రెసిపీని చేసే ఉంటారు. చాలా చాలా సింపుల్గా అయిపోతుంది, బాగుంటుంది కూడా. దీన్ని మనం 2 వర్షన్స్లో చేసి చూపించబోతున్నాం. ఒకటి మన ఓన్గా డో ప్రిపరేషన్ చేసుకోవడము, ఇంకోటి మన రెడీమేడ్ షీట్ దొరుకుతుంది, దాంతో చేసుకోవడం. ఇది మనం అనుకోగానే 5 నిమిషాల్లో మనం ఒక 10 మందికి సరిపడా కూడా చేసేసుకోవచ్చు అనమాట. ఇప్పుడు ఇక్కడ మెయిన్ మనం యూజ్ చేసిన ఇంగ్రీడియంట్ బేబీకార్న్ ప్లేస్లో మనము పన్నీర్ స్టిక్స్ కూడా వేసి చేసుకోవచ్చు. సో మనకి ఒక బేబీకార్న్ 4 పీసెస్గా అవుతుంది, అంటే నిలువుగా ఒకటి, మధ్యలో ఒకటి, అంటే ఈజీగా 2-3కి సరిపడా. నెక్స్ట్ మన షీట్ ప్రిపరేషన్ ఇదంతా జస్ట్ ఒక మైదాతోనే అయిపోతుంది. ఇంట్లో మైదా ఆల్రెడీ ఉంటుంది, దాన్ని మనం చిన్నగా ఒత్తేసుకొని రోల్ చేసేసుకోవడమే. ఇంత సింపుల్ అండ్ రెసిపీ స్టార్టర్గా నాకు తెలిసి మీకు ఈజీ అయిపోతుంది. ఏదైనా కిట్టి పార్టీలు కానీ బర్త్డే పార్టీలు కానీ అన్నిటికీ చాలా చాలా పర్ఫెక్ట్గా ఉంటుంది. పిల్లలు కూడా చాలా ఎంజాయ్ చేస్తారు. సో ఈ రెసిపీ మనం 3 స్టెప్స్. ఫస్ట్ బేబీకార్న్ ఉడికించుకొని మ్యారినేషన్ చేసుకోవడము, డో ప్రిపరేషన్, వేయించుకోవడము, అంతే. ఒక్కసారి నూనె పెట్టాము అంటే మనకి అన్ని ఒకటే సరిపోతాయి. జస్ట్ ఇలా రోల్ చేసుకొని చేసేసుకోవడమే. పిల్లలు మాత్రం ఎంతో ఎంజాయ్ చేస్తారు. ఎన్నిసార్లు చెప్తున్నా కాబట్టి ఖచ్చితంగా ట్రై చేయండి. షేప్ కూడా చాలా బాగుంటుంది, చూడడానికి ఒక మంచి ఫీల్ వస్తుంది, ఒక మంచి కొత్త వెరైటీ కూడా అనిపిస్తుంది. సో ఇంకా లేట్ చేయకుండా చిటికలో చేసుకునే పన్నీర్ బేబీకార్న్ సిగార్స్ అయితే చేసేసుకుందాము. నేను చెప్పినట్టు దీన్ని పన్నీర్తో చేసుకోవచ్చు. వెజిటేబుల్ స్టిక్స్ ఉంటాయి కదా, ఎవరైతే క్యారెట్లు, బీట్రూట్లు అలా తింటో జస్ట్ క్యారెట్ ని మనం ఇలాగా పొడవుగా చేసుకుని దీన్ని కూడా రోల్ చేసేది తింటారు. క్యారెట్ ని 1 నిమిషం మనం బాయిల్ చేసుకుని, ఏదైతే రెసిపీ ఇప్పుడు నేను బేబీకార్న్ తో ఏదైతే మనం బేబీకార్న్ తో ఫాలో అవుతామో దాన్ని మీరు మిగతా వెజిటేబుల్స్ తో కూడా ఫాలో అయ్యి చేసుకోవచ్చు. ఒకసారి మాత్రం ఇలాంటివి చేసి మీ పిల్లలకి పెట్టండి, ఖచ్చితంగా నచ్చుతుంది. సో ఇక్కడ ఒక 1/2 కప్ మైదా తీసుకుని 2 చెంచాల అరరూట్ వేసుకుని చిటికెడు ఉప్పు వేసుకున్నాను. ఇప్పుడు దీన్ని మనం సాఫ్ట్ డో కలుపుకోవాలి. ఇప్పుడు ఇందులో మనం డోకి సరిపడా వాటర్ వేసి సాఫ్ట్ డో కలిపేసుకున్నాం. సో చూసారు కదా, ఈ విధంగా సాఫ్ట్ డో కలిపేసుకోవాలి. సో చూసారు కదా, ఈ విధంగా మనం బేబీకార్న్ని కుక్ చేసేసుకున్నాము. 1 చెంచా ఉప్పు వేసుకొని దాన్ని ఈ విధంగా పొడుగ్గా కట్ చేసుకోవాలి. హాఫ్ కట్ చేసుకోవచ్చు, లేదా ఆ హాఫ్ని ఇంకో హాఫ్గా కూడా చేసుకోవచ్చు. ఇలా దీన్ని ఒక 2 మినిట్స్ మ్యారినేట్ చేసుకోవాలి. దానికి కారము, కొంచెమే ఉప్పు, గరం మసాలా వేసుకున్నాను. ఫస్ట్ ఇవి ఒకసారి మనం మిక్స్ చేసేసుకోవాలి. మనం నచ్చితే చాట్ మసాలా కానీ ఆమ్చూర్ పౌడర్ కానీ వేసుకోవచ్చు. ఇదంతా మిక్స్ చేసాక కొంచెం నిమ్మరసం 2 చుక్కలు వేసుకుంటాను. ఇది బాగా కలిసిపోయింది కదా. ఇప్పుడు ఇందులో మనం ముందుగా కట్ చేసి పెట్టుకున్న బేబీకార్న్, సో అన్ని బేబీకార్న్ ముక్కలు వేసేసుకొని, ఇవి కనుక మనకి ఎక్స్ట్రా అవుతాయి అనుకుంటే దీన్ని మనము తవ మీద ఫ్రై చేసేసుకోవచ్చు, కొంచెం అరరూట్ పౌడర్ వేసేసి. లేదు అనుకుంటే మనం దీన్ని జస్ట్ కొంచెం స్టిర్ ఫ్రై చేసేసుకోవచ్చు, లేకపోతే బిర్యానీలో కూడా వాడుకోవచ్చు. ఈ విధంగా కోట్ అయింది, మనకి ఎక్కడ ఈ ముక్క విరగకూడదు. ఇప్పుడు దీన్ని ఒక 10 నిమిషాలు, మనం 2 నుంచి 3 నిమిషాలు పక్కన పెట్టేసుకుందాం. ఈ లోపుని మనం ఇందాక డో ప్రిపేర్ చేసుకున్నాం కదా, దాంతో పని ఉంది, అది చూపిస్తాం. సో మనం కలుపుకున్న పిండిని ఈ విధంగా కొంచెం పలుచగా ఒత్తేసుకొని పిజ్జా కట్టర్ ఉంటుంది కదా, దీంతో స్ట్రైప్స్ కట్ చేసేసుకున్నాం. దీనికి ఒక పర్టికులర్ షేప్ అక్కర్లేదు. సో సన్నని స్ట్రైప్స్ కట్ చేసేసుకున్నాం. సో ఈ విధంగా మనం స్ట్రైప్స్ కట్ చేసుకున్నాం కదా. ఇప్పుడు మనం ముందుగా మ్యారినేట్ చేసి పెట్టుకున్న బేబీకార్న్ ఉంది కదా, దానికి రోల్ చేసుకోవాలి, అది చూపిస్తాను ఇప్పుడు.
కదా ఈ విధంగా మనం రోల్ చేసేసుకున్నాము. ఇప్పుడు దీన్ని వేడెక్కిన ఆయిల్లో డీప్ ఫ్రై చేసేసుకోవడమే. ఇందాక కంప్లీట్గా చుట్టడం చూపించలేదు కదా, ఈ విధంగా స్ట్రైప్స్ కట్ చేసుకున్న తర్వాత మనం ఏదైనా ఒక స్ట్రైప్ తీసుకుని మనం ముందుగా బేబీ కార్న్ ఉంది కదా, దాన్ని కార్నర్ కొంచెం బయటికి కనిపించినా పర్లేదు, ఈ విధంగా మనం చుట్టేసుకోవాలి. మమ్మీని ఎలా అయితే ఉంటుందో సేమ్ ఇది కూడా అలాగే ఉంటుంది. ఒకదాని మీద ఒకటి ఓవర్లాప్ అవుతూ ఉండాలి, కొంచెం సాగదీస్తూ చుట్టుకోవాలి. సో ఇలా సాగదీస్తూ ఒకదాని మీద ఒకటి ఓవర్లాప్ అవుతూ మనం చుట్టుకుంటే కొంచెం గట్టిగా అది ఎక్కడ మనకి చిరిగిపోకుండా ఉంటుంది. అయినా మైదా చిరిగిపోదు, మనకి మసాలా ఏదైతే ఉందో అది బయటికి రాకుండా ఉంటుంది. సో ఈ విధంగా చుట్టేసుకున్నాం కదా, మనకి ఈ స్ట్రిప్ సరిపోలేదు అనుకుంటే ఇంకో స్ట్రిప్ తీసుకొని దీనికి అటాచ్ చేసేసుకోవడమే. ఇలా మనము కొంచెం గోల్డెన్ కలర్ వస్తే చాలా అప్పుడు దాకా ఫ్రై చేసేసుకున్నాను. జస్ట్ మనము షీట్కి ఇలా రోల్ చేసేసుకోవడమే, కొంచెం లై అటు ఇటు అతికిచ్చి అంతే. మనం వేయించి పెట్టుకున్నాం కదా, దాని మీద పెరి పెరి స్ప్రింకిల్ చేసుకోవాలి. సో నెక్స్ట్ ఒక సైడ్ కార్నర్కి మనం ఏదైనా టమాటో కచ్చప్ డిప్ చేసుకుంటే ఇక వేరే ఎక్స్ట్రాగా కూడా డిప్ చేసుకోక్కర్లేదు, చూడడానికి కూడా బాగుంటుంది. బాగుందమ్మా, క్రిస్పీగా ఉంది. సో మనము ఒకటేమో సమోసా రోల్స్ ఉంటాయి కదా, వాటితో చేసుకున్నాము. ఇంకోటి మనం ఓన్గా మైదా పిండి కలుపుకొని చేసుకున్నాము. ఇది కొంచెం సాఫ్ట్గా ఉంటుంది, ఇది క్రంచీగా ఉంటుంది. ఇది చాలా సింపుల్ వెర్షన్. మనం రెడీమేడ్ దొరుకుతుంది కదా షీట్స్, దానికి జస్ట్ మనం మ్యారినేట్ చేసుకున్న బేబీ కార్న్ రోల్ చేసుకోవడమే. ఇదే విధంగా మనం పన్నీర్ స్టిక్స్తో కూడా చేసుకోవచ్చు, చాలా టేస్టీగా ఉంటుంది, చాలా సింపుల్గా కూడా. ఇప్పుడు దీన్ని ఎలా సర్వ్ చేసుకోవాలన్నది కూడా చూపిస్తాను. సో సిగార్స్ అన్నాను, అలానే సిగరెట్స్ అని ఏదో ముందు తమ్నైల్ చూసి ఎవరు భయపడకండి. జస్ట్ ఇదొక కిడింగ్ టైప్, ఒక ఆనందం అంతే. ఏదో నేను వాళ్ళని ఎంకరేజ్ చేసేస్తున్నాను, సిగరెట్లు ఎంకరేజ్ చేసేస్తున్నాను అలా అయితే అస్సలు జస్ట్ నవ్వుకోవడానికి అంతే, జస్ట్ అలా క్రియేట్ చేస్తున్నాను అంతే. నేను చాలా సార్లు చెప్తున్నాను ఇదే విషయం, మీరు సిగరెట్స్ ని ఎంకరేజ్ చేస్తున్నా అనుకోకండి, అస్సలు కాదు. జస్ట్ ఇదొక మోడల్, ఇదొక ఫన్, కంగారు పడే వాళ్ళకి ముందే చెప్తున్నాను. ఇది అంటే ఒక డిజైన్, ఒక డిజైన్ అనుకోవాలి, డిజైన్ ఒక ఫన్ అంతే, అదొక ఆనందం. కొత్త డిజైన్ చూడగానే ఎవరైనా అదే అనుకుంటారు. సిగార్స్, వీటి పేరే సిగార్స్. సో జస్ట్ అలా అంతే.